অনরে হইদ্দি। তইলে তো। এই, ইয়ানা গম লাগে। না, তইলে তো মুডো মানে এক্কা গরম মিক্কা তো। না, তবে আঁর লাই আগেও খুব আছে। তবে এক্কা নরম গরি মাতা ন ফরের নে? না, আঁর হতা অইলদে, প্রথমে শুরু যদি অনে দিয়ে অয়, শেষ পর্যন্ত অনে থাকে ফান, মাঝে মধ্যে লড়ি যাগই তো। তল্লা হইতে চাই, অনে ইয়ান ঠিক রাইক্কো। ঠিক আছে, গুস্সা উড়িলে অনে ন আইয়ো। গুস্সা উড়িলে তোঁয়াত্তু অনে ন আইলে, আঁত্তুনে যাই মনে হয় ঘুরি দিম দিরে, আঁত্তুনে যাইলে গিয়ে নিলা কে। ও তইলে তো ভাই কেন গরিতাম দিশা কুল ন ফাই। ইয়া, কেন দে সোহেল ভাই, অখন দে আবার ফ্যাঁস বাজাই দিয়ে না হনো? নাই গো, তোঁয়ার লই প্রেম গরো, খালি নগ্গো বিয়া গইজ্জিলাম। ওহো। মোর মানে তুঁই লড়ি গেলা গই দে তল্লাই রি। তো ইবা শহরত্তু গইজ্জি দে। বেচারা কি ওই গরিব মানুষ নে, ডঁর মানুষ আর ন চায়, তারে চাইলাম দে। আঁই অবশ্য বেতন শুনি দি, এদিকে আল্লাহ হইতে হাননি। বারবার মোবাইলত ওয়েটিং পাইতাম। আঁই তো তুই ওয়েটিং লই থাক নি, আঁই অন্য মিটটা ফিটিং অই যাই কি। এইসব করে বাদ দিলাম না। কত চেষ্টা করিলাম। ওই? ও ভাই, সংসার গরিতে ন ফাইলাম। আচ্ছা। আঁই তো হত চেষ্টা গরি, উগ্গো ফোয়াছা ন বুলি হিসাব গরি দিয়া, সংসার তো ভাঙি বুলি হর। ইন আল্লাহর গজব ফইজ্জে দে সোজা হতা। এনগরি গজব দিলে জ্বলি যাই গই। ও ভাই, মনে হত বিষ খাই ফরানি দি ফেলাইতাম। বিষ খাই ফরান দি লাভ নাই তো। না, গইজ্জো। ইয়া, তোঁয়ারে হইলাম যে তুঁই হতা ন শুনো দে। দিয়ুম নে ন দিয়ুম, ওরা মানে এক্কা সিদ্ধান্ত লইতে তোঁয়াত্তু। হনো লাভ নইব ও বইন হাঁদি বুক ভাসাই। মানা গইজ্জিলাম ন লইতো ঘর ভাইঙ্গা জামাই। ও ভাই, তে তোঁয়ারে ফেলাই গেইয়্যে কলঙ্কি বানাই। এইটা তো মানুষ অই যাইবে। এই তো দা টেম্পোরারি কেতুন কেস, এই যে একটা হাই আসছে যখন, মন্ডলী এন দিয়ে কেনা লড়র বড়র গরি শান্তি গরি। তো কেস যখন জামিন লওয়া শেষ, এই তিন দিন সুন্দরী সাফ সুফ গরি দিয়ে রে গিয়ে কে। তুই এখন আরো বুঝাই দিলাম। এই, এনগরি কেল্লা হতে কি সাফ সুফ গইজ্জে রে? মোর মানে তো চলা ফিরা ঠিক নাই দে, আঁই তো সিদ্ধান্ত লইতে আইস্যি দে। হ্যাঁ, না। ইতা যে আছে হদ্দুর লটকে ইয়া। একটা হষ্ট বুঝাই কে? এবার হামুত শুধু সুযোগ লও। আর হামুত নিলে বইন তোঁয়ার জামাই মরি গিয়ে কি অসুবিধা নাই, আঁরে নিজর জামাই মনে গরিত ফারিবা। এইল্লা আরে আর হাম তো নাই। তো, তারপর হো। ও তোঁয়ারে হত গরি বুঝাইলাম, আঁই তোঁয়ারে মানাইত ন ফাইলাম। ওরে বরমাইয়া জামাই ও বইন বেশি দিন ন থায়। ইয়া বিষ মরন নে তোঁয়াত্তুন ও বইন জামাই হারায়। বিষ মরন নে ইয়া, গম লার নে, পুরা মরিচ দলি দিয়ে ভালা লার নে। হারা গাম বাদে নুন দে দিন বস জানো। নুন ন, আঁই মরিচ দিয়ুম দে ফাইল্লে ফাড়া মরিচ। তইলে তো ভাই কেন গরিতাম। সমস্যার হতা আর আছে না? তাইলে হই বলো। এহন এনাম ভাই। বেগ্গুন ছাড়া আল্লাহ হনিক্কা নাই মনে গরি। ইয়া, ইবা তো এতদিন মনে গইজ্জিল দাবি এতা। এনে ফইলা বৈশাখী উপলক্ষে শাড়ি ফিন্দে বুলি। তোঁয়ারে যে আর একজনে ফুরা দি গিয়ে, ইবা হইতে তুলিব ন থাইকতো, ইয়া একজনে ফুছার গরিছ। বড় ডর ফালতু। আঁই ওদের হতা হঅ, এডে দিন চলে নি হয়, কার কার হঅ। আবার ইয়া শোন। ন জানি আমাকে উগ্গো গইজ্জে রে বিয়া। হাতে খড়ি নিজে কলম লেইখতেছে বন্ধু, এই জামাইয়ে তোমার লইব হতাশ। এই জামাইয়ে তোমার লইব রে সুখ, হাতে খড়ি কিল্লাই হাছাই লেইখছস কলর দুখ। ও ভাই, এক গরি ন হইলে, একটা সিদ্ধান্তমূলক কিছু দিবা তো। সিদ্ধান্ত অইলে কি হইতারা ইতারা ছাড়ি দিব লো। আঁর লই আগে যে হিসাবে আজো দেইল্লা, এনি টাইম চইলতো, এইল্লা তাই যোগে। আঁই কিন্তু হামিন সদর দিতে দিতাম না, হামিন সদর তুই তো দি ফেলাইয়ে যা দন। আঁই ইতার উদ্দি এনে বর্গা চাষি হিসাবে দায়িত্ব দিম দে। ঠিক আছে না ভাই? এনাম ভাই, এহন ঠিক আছে না সিদ্ধান্ত? এই আঁর জাগাত আঁর ভাই এনাম তাই ভাই হই দিতে দিল, কন্ডিশন ইবা দিল। ও ভাই, এহন আর কি উপায়? অনরে ইয়ো এনাম ভাই। ওই বরে টালতো ভাই। টালতো ভাই মানুষ তো। হইম না? ওই করো। এহন আর কি উপায়? ওই বরে টালতো ভাই। আচ্ছা, ইতে যহন তোঁয়ারে নোয়া নাতিনে বিয়া গইজ্জিল, এনে দুনিয়াদারি গুরা তোঁয়ার আতর তলত আগে এহন ন লাগে? না হই, মাইয়াফুয়াইন্দে বেগ্গিন সেবিদে তো বিশ্বাস গরি। বিশ্বাস গরি সেবি ন দি মোরে মারে বিয়া শুদ্ধ গইজ্জি। আর তে যদি ভালা ন অইলে আঁই কি ইত্তাম? কিছু গরার নাই তো। যদি থাকে নসিবে। জানা পড়িলে আসিবি। নসিবত নাই দেরি। ও তহন মজা মাইত্তে ভালা লাগিল। লাম্বা লরে সুন্দর মিক্কা মোটা জামাই পাই। এহন হষ্টত পইজ্জস আইজ্জস কিল্লাই আঁরে হইবল্লা। আরো কেন কেন গইজ্জি নাই জানি কিন্তু ন হইতে হইল না। কেন কেন গইজ্জি দে? কি কি গইজ্জি দে? ও তোর মজা মাইত্তে ভালা লাগিল, মজা মাইত্তে ভালা লাগিল, নতুন জামাই পাই। আর রাইতে দিনে যুদ্ধ গইজ্জো ফুয়াছা লইবল্লা। মজা মাইত্তে ভালা লাগে নতুন জামাই পাই, আর হাত পালং দিন বাই বেলাই। এনগরি ন হইয়ো। হনিক্কা যদি বিপদত ফলে তুলি ন লইলে গুনা অইবো। আঁই কি তোঁয়ারে তুলি ন লইনে, তুই তো আঁর কন্ডিশন। তুই তুলি লর হঅ, হাত পালো মাই ফেলাই, কি বাই ফেলাই, এই হঅর দে না শুধু। টেংকি ন গরো তো না তোঁয়ারা। হ্যাঁ? এনে আবার দানো তারারে বেশ বুঝি তারা ভালা জানে, অভিজ্ঞতা ওলা ফেলিয়ে। ও বইনাগিন যদি বুঝিতা, ও তো এ হাম আঁর পরামর্শ ছাড়া ন গইত্তা, গইত্তা না হন? তুই পরামর্শ দিতা তো শুধু ওই আক্কো জাক্কো। তুই মনে দিলে লেখা মারা পরামর্শ। পরামর্শ দিলে আঁত্তু ন আইলে ভালা ন। ও তো বউত ভালা আছিলাম, আঁই দেশত্তে চাইন্দা। আত দিলে মত্তন আরো দোয়াই ফাইতা। ইতার হডে যাই ধরিবা গো। মামলা গইল্লে ইতার বাফর নাম ঠিক নাই, গেরামর নাম ঠিক নাই, হডে ফাইবো? এহন তুঁই গরিবা নাই? আর না, আঁই ন গরি। আচ্ছা, সমস্যা নাই, আর আমার আসলে আঁই গইত্তাম, আঁর এক্কান অইভ্যাস হারাপ, লেইক্কা হাতার উদ্দি আঁই লেখি ন ফারি। তইলে হঅ, তারফর হঅ। ও তুঁই আঁর হতা ধরিতা, এই ভুল হাম তুঁই ন গইত্তা, এহন তোঁয়ার বিষ মরে নে বিয়াগ্গিন হারাই। তোঁয়ারে ফেলাই।